수태음 폐경 애류 11개 혈자리. 애류의 중부. 위치. 쇄골 아래 첫 번째 갈비뼈와 두 번째 갈비뼈 사이, 앞정중선에서 가쪽으로 6촌. 촉진법. 1. 쇄골 아래에서 손가락을 이동하여 첫 번째 갈비뼈와 두 번째 갈비뼈 사이의 움푹한 부분을 찾는다. 2. 팔을 앞으로 들어 올리면 갈비뼈가 움직이며 더욱 명확하게 촉진 가능하다. 3. 엄지손가락이나 검지로 부드럽게 눌러 통증이 있는지 확인한다. 해부학적 구조. 근육 대흉근 PCTORALIS 메이저, 정거근 SERRATUS 엔티리어. 신경 늑간 신경 인터코 STL 너브. 혈관 늑간 동맥 인터코 STL 아터리. 주요 효능. 폐 기능 강화 및 호흡기 건강 보호. 기침 완화 및 가래 제거. 흉부 혈액순환 촉진 및 가슴 답답함 해소. 폐열 완화 및 호흡 곤란 개선. 임상적 활용 적응 중.